장작에 불을 붙여주면 2분도 되지 않는 짧은 시간에 닭볶음탕이 끓기 시작하는데요. 야, 이건 무조건 맛있겠죠? 이 거센 장작불의 화력을 이겨낼 수 있는 건 두꺼운 무쇠 솥뚜껑뿐이랍니다. 와, 아니 불이 엄청 세요. 솥뚜껑은 한 번 뜨거워지면 잘 식지 않고 온도가 오래 유지되는데요. 덕분에 끝까지 뜨거운 불맛을 제대로 즐길 수가 있답니다. 비주얼 대박. 사진 찍으러 가도 좋겠네요. 솥뚜껑 위에서 압도적 비주얼로 재탄생한 닭볶음탕. 맛있겠네. 야, 얼마나 살도 연할까요? 시원한 바람을 맞으면서 한 입 크게 베어 물어보는데요. 어떠세요? 정말로 더위가 확 물러갈 만한 뜨거운 맛인가요? 네, 더운데도 잘 넘어간 맛있네요. 불맛이 좀 세고요. 네. 그 달달한 맛보다는 좀 얼큰하고 매콤한 맛이 맛있고요. 뭐야, 참나무 막 수수로 막 하니까 너무 맛있네. 끓이면서 먹으니까 더 맛있는 것 같아요. 솥뚜껑에 장작불로 끓여낸 불